细胞。哎呀，都拉到这里来了。明白了吗？有天津有雷山也玩哦。是啊，龙五百毛块呢。我这边先过一个嘞，先奥特曼打打牌啊。今天呀，先打一个嘞，先奥特曼打打一个嘛，这边过，看他心情啊。要得比罗吗？好吧，我过又背来不？台湾有双要过六百元。Dua ni dua ni, kau bawa apa ni? Saya rasa ni ni kau ini dia. Karena si dia nampak dia malu. Cuma yang lajak tu, kemana mesti dia ni? Saya rasa, saya rasa dia ni kau ini mah, nama dia tak tahu ni Yusuga. Karena saya tengok ni begini dia barai dia. Karena si dia nampak ni kalau, cuma yang lajak tu, kemana mesti dia ni? Alino dahin, dahin apa rumah? Oh, kata kerok juga, kerok ah. Kau ini jangan tinggal dia, roh yang kau usah bikin si jengke bari si arus itu kerja. Karena si jengke mah tengah roh. Demam dulu si jengke buaya itu, buaya si jengke mah. Tanya tau ga? Kau ini si udah mata dah si tuh nyama. Nih banyak jom di kantor. Tanya ni ini ada si nyamuk. Tapi cuy, hampir nyamuk ya susah mah bini si jengke bari dia. Karena si jenis nampak tiga roh, aduh si jenis rumah dia mah, tinggal dia sekat juga ni, si jenis coba ni siapa? Ya le. Karena si jenis nampak ngah kalau, kongjung macam orang ni apa ni pegah cini, butuh rumah dia sekat juga ni si jenis coba ni siapa? Karena si jenis nampak cakap kalau, ini je kupu lu ni, karena kamu susu lu ya pula dah tu, ini je kongjung apa ni apa kui dah, karena. Tolong ada dalam sila tenggelam. Tolong ini juga. Tiada jauh dari begini tu. Karena si jen nama kau ni kalau. Tolong ada sila macam. Kalau siang, siang macam. Kalau sampai pembawa, tulang begini si jen cuba di sana jauh. Tiada bilau. Jauh di sana pun. Cerah zonu aku kayu. Lihat apa di sana. Sebenarnya kau ini siang utama dalam sistemnya begini. Tuh baru jauh. Karena saat yang penuh sama kepada, kalau memberikan dia dia lebih baik, ini sesing tetek ni di dijawa. Jadi karena, jauh lagi kalau ada mami suri baru kan ini dok. Saya rasa ni ni tu, namun tak tahu je, hanya kalau itu sudah pun, saat yang penuh dijawa kalau ada mami suri baru tu lor kalau. Ya, maha nama garan nama jata tunggu Yusuf karena pun di bila kama. Soi raja kota nama mesir bantu dorong untuk kamyah. Jadi nama nama tapi buat ni, ni dulu bau. Yesus ni buat tuju sike luja kono. Yesus yang bantu ah.
Bye-bye.
ဒီလာတရားတော်များခံယူစောင့်ကြည့်တဲ့အခါမှာကိုရင်လေးမှာနိဗ္ဗာန်ရောက်ကြောင်းဒီလောက်တရားကြီးအမျက်စီများတိုက်ပွေးဟောပေါ်ညွှန်ပြဆုဆုံးမှတ်နေစီစဉ်ဖြစ်ပါလေခင်ဗျာတို့ပါတော့ကြောင့်ကိုရင်လေးရှင်ဥဒ္ဓမာတာရမှာတရားကြီးအမျက်စီတိုက်ကျွေးဟောပေါ်ညွှန်ပြဆုဆုံးမှတ်နိုင်ပွေရာဓမ္မမျိုးစီပြန်ပွားရေး
Oh, gee.
Kau yang
Kudula,
Halo, bahu duda le solusi.
ကနာစီခင်ရနေပြည်တော်ကြောင့်နေလာတော့တရားကြီးအမြတ်ရှင်များတကြွဟောဖို့ညွှန်ပြဆုံးဆုံးမှပြီးတဲ့အခါမှာအလို့ရှင်များအားလုံးရဲ့သင်္ကန်းများကိုစက္ကတ်လူရမင်းအစီအစဉ်ဖြစ်ပါလေဆရာတော်ရှင်မြတ်တို့ခင်ဗျာသင်္ကန်းများစက္ကတ်လူရမင်းမှာတော့လေးလေးစားစားနဲ့မေတ္တာရက်ကမြတ်စီကျွန်တော်တို့တဦးတယောက်ချင်းစီဆရာတော်ပြားနဲ့ကိုရင်လေးထံမှာကိုယ်တိုင်ကိုကြလာရောက်စက္ကတ်မယ်ဆိုရင် 3000 No, kaya musi yo tanga ro chendu mede go ayong chu bido tenga atu go ayong chu bido no kandi lai su bido chenoro tenga sakat dura chaya ong lu mida yakam yaji no nale piwa chenoro piye kwele piye kwele ma tenga ni kwele ma bido kura goja sakat chene soro bido yora jare alu shi ne nai ba dawi me tipu ema le pelu ma sakat lu sema piro lu wa chenoro mida yakam ari lili sata ne ta nuzete praida dumu gunye tenga kuhiko me ale
ကျွန်တော်အခုလိုမျိုးပဲတောင်းမှာလာကြတာပါလေသူရဲ့စီစဉ်ချက်တွေဒါညံဖြစ်ခဲ့တယ်ချွေးရင်းချက်တွေရှိခဲ့ရလေအားလုံးကတည်ခံခွင့်လို့နားလည်ပြီးပါကျွန်တော်ပေါ်တော့ဖြစ်ဖို့ကလည်းမလွယ်တဲ့အတွက်ကြောင့်နောက်အခက်ခဲပေါင်းများစွာနဲ့ကြုံဖြတ်ပြီးတော့ကြောက်ရတဲ့အတွက်နော်ဒီတင်ငန်းလေးမကလိုက်ရတာတော့နော်ဆရာတော်ကြီးကိုကိုယ်တိုင်ကိုကြွားမကလို့စိတ်ထဲမှာပါမခံစားပါနဲ့အခုလက်ရှိမိမ
ก็ไม่มาแล้วเนาะเราก็พลาดให้ดูมาเส้นมาไปบาเลยพลาดก็เราพลาดมาลงไปเลยพลาดให้ดูมาเส้นเนาะอีกจังหวะหนึ่งเว้ยเนาะโคมาพลาดก็อยู่ไหนมาพลาดพลาดพลาดอ่ะ
ก็บริเวณนี้ครับผมบริเวณนี้ครับผมผู้ใหญ่เดียวครับจำไม่ได้ยังยังแล้วบอก ที่แท้ล่ะอืมไลน์ก็ก็สมมุติตรงนั้นเราสมมุติมาอย่างเนี่ยดูอ่ะนี่ก็ได้เรียกมาเลยก็เรียกมาเลยอ๋อคู่อ่ะไม่เอาเราเตี้ยงาเสร็จไลน์จ่าไว้15วะ2ไมกะไบต์ไปพี่รอเนี่ยก็ไม่ต้องนะครับเดี๋ยวจะยึดสักคําหนึ่งก็ทําไม่ได้จะไปได้แล้วดูสิโห ကျွန်တော်တို့တွေတော်လာပြီထင်တယ်စီစဉ်နေရသူကနေရာတွေခါကြတော့เนาะအချင်းရတယ်ကျွန်တော်တို့ကမကမတော့ကမကမနဲ့ဒီဖြစ်ပါတယ်เนาะကျွန်တော်နေဒီဖြစ်ပါတယ်ဟုတ်ကဲ့လူရှင်များကိုပြန်လဲပေးခဲ့တော့မှာဖြစ်ပါတယ်เนาะကွန်ပျူတာလားစာအုပ်စုံလူရှင်ရတော့ကိုအောင်မင်းမဆက်စားဖြစ်ပါတယ်အဲဆလာမ်နော် ก็นานๆครูจ๋าเปลี่ยนจะโอเคมาครับครูอ๋อมีรู้สิครับพี่เดี๋ยวรอบถัดอ๋อมีมาจะตาอ๋อมีมาจะตาไปได้กับว่ามัตติดาเนี่ยคนเนี่ยตาได้มั้ยเนี่ยมัตติดาเนี่ยเพื่อนเนาะมัตติดาเนี่ยเพื่อนครูมาดาลาละไทยจ้ะรอบถัดครูโจเสียไม่อิดดอมมีตาสุครูโจเสียไม่อิดดอมมีตาสุเราเล่นเล่นเนี่ยถอดไปแล้วอัญเชิญเอาหยอกจองเนี่ยจองจ้าไปแล้วเนาะ นอกจากอลุษิญอุ้งหวยไลน์โดเคมาโชตามองตุ๊กตาซอเนาะอุ้งหวยไลน์โดเคมาโชนอกจากอลุษิญเนี่ยกูมิ้นท์ท้องกูมิ้นท์ท้องเองมาบอกมีตาสุเนาะนอกจากอลุษิญกูโจมัจโช กูโจมัจโชกูโจโรมัจโชเนาะกูมีมาดันว่าละขันยายอยู่ยาแต่ไม่ได้มาแล้วไม่รีบไม่มาไม่มาแล้วถ้ากูยืนยืนเลยมาบอกว่าเอ้เนาะกูมีมาดันว่าละขันดีกว่าแล้วจะเอาเสียงตัวเราอายุสมัยอยู่มาปีเราดูมาน้ำไม่จ้าได้ในตัวเราอยู่ยาวลำบากตัวเราทำไปดีโจวายเนี่ยเปลี่ยนเปลี่ยนยาบันไดไปยาดีเนี่ยดีน้าอยู่ยาวได้ในนั้นไปเปลี่ยนไปเนาะกูมีมาดันว่าเลยละขันดีกว่าเนาะแล้วถ้ากูมีโจวไม่อี น้องตาบอลนี่เย็นนี่ไม่ตาจุกเก็บไปเลยกูไม่รู้ใส่สามบอลนี่เย็นนี่สีทูนไม่มาจีนสีอ๋อฮ่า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 ฮ่
ဒီနေ့ကျွန်တော်တို့ရဲ့မပြန်လည်ပြီးမှာဖြစ်ပါတယ်နော်ဒါယူတော့အခုတော့နာမည်တကယ်စေနာရှင်ညာဝတ်မှာဖြစ်ပါတယ်နောက်ထပ်ဦးထွန်းတင်တော်ရီအာကြီးဆိုပြီးတော့ကိုအောင်ကိုဝင်းမပြောဝင်းမိသားစုနောက်ကိုပြမတန်တော့လက်ခံမှာဖြစ်ပါတယ်နောက်ထပ်လူရှင်များနေနဲ့စေတနာရှင်ပရိသတ်အတင်းစေတနာရှင်ပရိသတ်အတင်းဆက်တော့ Nah, di macam ini apa yang namanya jawab tu di mana? Namanya yang pion juga, no?
Doctor Lucien, we need his say of the other people, eh? He say of the other. Lady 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 say of the แต่ลูกศิษย์น่ะเนี่ยเป็นไปได้เนาะเราจะเนี่ยท่าด้วยตําแหน่งนี้ไปหน้าท่องไปบาปีได้คราวเจ้าศิษย์ทําไมออกมาตั้วอยู่เนาะไอ้หลุดลงไปบาเนาะเราจะมาเร่เนาะอาศีเจเนี่ยป่วยเนี่ยเราอย่าจะมาเจ้าแค่นี้ได้อันนั้นเนี่ยเทยบาเนาะโหอ่ะนะปริฎาเตยเนี่ยเนี่ยเราเทยบาจนอย่างนี้เนี่ยนําไปเนี่ยมาติดสัจจะศีลธรรมให้ติดมาอยู่ปุ๊บนะแล้วถ้าอุ้ยไหนโตเทยบาทูมีตาอยู่เนาะตําอยู่ตัวไปโด ก็มีประเด็นอะไรก็ไปบ้างธรรมยมมาบ้างนอกจากอุลลาจิตอมิเตหาอยู่ซุบิดอดอสัจจุมีตาซึมะก็มีประเด็นอะไรไปบ้างอ่ะแล้วธรรมยมตกตัวอยู่ไปบ้างเนาะนอกจากคงวิ่งทุ่งเป็นยังไงมีตาตัวไปบ้างคงวิ่งทุ่งเป็นยังไงมีตาซึมแล้วธรรมยมตัวไปบ้างอ่ะธรรมยมตัวอยู่มีบ้านอะไรมุทาบิโอมองซ้ายเลี้ยวมาเนาะเพียงแต่สุดเดือนนั้นเลยลูกศิษย์ก็มีประเด็นอะไรธรรมยมมาตัวอยู่บ้างเนาะ นอกจากลูกศิษย์นะคุยลงตัวอุ้ยอุ้ยอายุสูงวิโรคุยสูงวิโรคไม่เสมาอุ้ยมิตาสุนอกจากนั้นไม่ก็รับมีอาวุธเองที่ชนะเราบ้างคุยลงตัวอุ้ยอุ้ยอายุสูงวิโรคุยสูงวิโรคไม่เสมานอกจากลูกศิษย์นะคุยเยอะตัวนี้คนนี้ตาดำมีเนาะจะเอาทำไมออกมาตายอยู่บ้างถ้าทายคนนี้คนเนาะคนนี้คนมิตาสุนอกจากนั้นไปดูดีกว่าได้ยังละมิตาสุนี้ ภาษาไหนภาษาเองเนี่ยภาษาพูดในตัวเองเราต้องทำอะไรเนาะใครมาชี้และเชียร์อยู่อะไรก็อยากทำอะไรตัวเจ้าลูกทำแล้วอันนั้นเป็นว่าคำนี้เลยบาปีได้จริงๆกูจะสาเสียดีเนี่ยเจ้าลูกเจ้าก่อนเลยพิสิทธิ์เปลี่ยนตัวเองเอาไว้เสียไปจ้าบ้านเนาะภาษาเองเนี่ยภาษาพูดเนาะดอกจะ ไอ้เธอไอ้เธอก็สยบคนนี้ตาดำมีเนาะไอ้เธอสยบแล้วเธอทำไมยันน่ะไม่ได้ตีเนาะทำไมยังมาจมูกกบิบมาดันลอยไปบ้างแล้วเธอลูกชิ้นเนี่ยกูเจอเสียไม่ตกตาเอาสิ่งนี้จ่อกูเจอเสียไม่ตกตาเอาสิ่งนี้จ่อแล้วเธอลูกชิ้นเนี่ยกูยังสู้นี่ไปยังใส่มีตาจมีอาเป็นมาเลยกบิบมาดันลอยแล้วกันไปบ้าง เราจะอุ้งเส้นเวียนมิตาสุเนาะอุ้งเส้นเวียนมิตาสุมาเลยทำไมยังมันลายอยู่ที่บ้านเนาะกุศลมิตาสุเป็นอะไรตัวมิตาสุกุศลมิตาสุจนทำไมได้เจ้าวิญญาณทำไมยังมาตัวอยู่อย่างนั้นเลยถามว่าน้องมาพูดที่มาอินสิ่งอะไรอยู่เลยอย่างนั้นเนาะเราจะกูวางจีมาอินเตมิตาสุกูวางจีมาอินเตมิตาสุไปเลยคำว่าอุทงเอโตนาจิมาเจนุกเป็นอะไรเนาะอุทงเอโตนาจิมาเจนุก เราจะกูมีสูตรตัวยันเต้ตากูให้มีสูตรมีตาสูตรไปเลยกูมีสูตรเราจะกูนี่เลี้ยงกูมันยิ่งอยู่ซะที่ก่อนนี้มาปีนั่นหรอมาอยู่ก่อนเราจะกูเล่ามาเลยดิกูเล่ามาเลยดิแต่ใครเล่าข้างไหนเนาะกูเล่ามาเลยดิมาชีเนี่ยแต่กูเล่าละกูเล่ากันมาใครเนี่ยกูยังไปสูตรกูยังไปสูตรมาเสียสิ่งตัวนี้มาปีใหม่เนาะมาปีใหม่ตามนี้ดับไป เราจะกูตะรบาจังเพื่อกันเนาะกูตะรบาจังเพื่อกูตะอุ้มยิ่งจังรบาจังเพื่อผู้บาร์เนี่ยอุ้ยอยู่เอง
เนาะมวยไก่ใส่ออกมิตาซุเนี่ยเนาะบาจังมิตาซุเนาะนอกถ้าอลุชินนี่เนี่ยคุซินมิตาคุซินมิตาชื่อเนี่ยล่ะเดี๋ยวดิชื่อเนี่ยเดี๋ยวไปตัวจังไม่ใช่มานี่นอกถ้าโกซูตุมัสสุวะโกซูตุเนี่ยมัสสุวะเนาะโกมิมัตตันรอไปป่ะเลยนอกถ้าโกซูมิมัสสะซันทีเนาะโกซูมิมัสสะซันทีเนาะอย่าว่าพี่เนาะนอกถ้ามัสสะนาเวมิตาซุมัสสะนาเวมิตาซุโกมิมัตตันรอธรรมะยอมมา Kuzoni mamanya ibi dazu kopi pada no kuzoni mamanya ibi no kina jauh lalu nama kau dan jauh sih mungkin mah kuizo mangguwa ibi dazu kuizo mau mangguwa mangguwa pin kuli mamimi ma kuli mamimi ma jangan lupa lalu sebab dia kota mi mandang ibu cuma pin siapa kuizo mah kau nau wah kota mi nua juga kuizo mamu ibi dazu kuizo mamu ibi dazu tu kare Ukoto ini, nak di mana kali dua kali? Nauta kunai, nauta kunai dah tu, kunai tu nauta kunai dah tu. Nauta siapa yang mahir mahir dah tu, no? Siapa yang mahir mahir dah tu? Azol ini, mana yang mau mahir di tali bantu dah, no? Azol ini, mana yang mau tali bantu dah tu? Nau kunai macam, ku jangan nau ini kunai macam tu. เราจะดูสิเนี่ยพวกผู้เสียงเนี่ยพวกตัวอุ้งชิ้นวายยืนรู้เนาะมีมาดิมันจะสาธิตมีตาจูบะคุณเป็นอะไรเนาะอาจารย์เราจะอุ้งชิ้นวันนี้มีกลุ่มมาว่าเนี่ยอุ้งชิ้นวันนี้มีกลุ่มมาว่าเนี่ยเราจะดูสิเนี่ย กูไปสู้ทุกมาทุกที่ไปได้จ้ะผมจะบอกยังไงตัวนี้ดีสิวยังเล่าได้สุดเราจะเอาเรื่องเล่าตัวอะไรก็เคยดูเลยวะเนาะจะคุยดีกูจะบอกยังไงเราอยากเอาเสียงสิ่งที่แบบเนาะขนาดมีสาวะเนาะอยู่ท่าไหนเราเล่าได้ขนาดยังก็เคยดูวะเนาะกูคิดว่าอันนี้คนนี้ตาลุ่มเนี่ยเนาะคนนี้มาจากเรา เราแท้ลูกชิ้นนี้กูมีแท้จะมีดีมีแท้มีแท้ที่ไหนได้ไหมตัวอีกตัวกูตั้งอยู่ตั้งอยู่โดนอยู่ซะเอาไม่ใช่เอาไม่ก็จะสาระอันเจ็บก็จะเอาไม่ได้ใช่ไหมเอาไม่รู้เอาไม่ก็โมบีดาจุเอาไม่โมบีดาจุเอาพยายามดูสิเลยมาดีนะเอาไม่ก็จะเอาแล้วถ้ากูชอบถ้าเอาไปอีกจุ เราจะอุจจารณ์อีกตัวชูก็เป็นจนอยู่อะไรกันมาเราจะกูซูมิโชมาที่เจ้าอังกฤษกันสักครั้งแสดงอังกฤษกูชิบูไม่อีสังอีตาจุเราจะกูมาโมเออังกฤษเราจะกูนายเมฆมาอุปุระรุอุปุระเวียนมาทำไมเอามาได้ยังไงเนาะจนเราลงมาปีนี่เนาะเดี๋ยวผมก็ไม่ได้หลับจะมาได้ยังไงผมก็บอก เราจะกูมีมีตัวมาจะเอาไปจ้าจุมาสู้กันหนาเนาะเราจะอุ้งโซ่ดอกมีโชว์ไปจ้าจุเราจะกูมีมันละเอียดมาตัดไปจ้าจุเนาะกูมีมันละเอียดมาตัดเราจะตีให้ยังหนาไปจ้าจุก็ร้องไห้เนาะตัวว่าจ่อยเนาะกูร้องไห้กันอะไรสบายกูยี่กูยี่เจ๋งกว่ากูจริงกูรู้จักเป็นมาลูกน้าที่เรามีกูจะตั้งมาว่าเนาะสันติเทศะ ยูสันติลูกคนใหญ่ที่เราจะพาลูกศิษย์คนนั้นมามีโชว์มีการศึกษาเลยจะได้ขนาดลูกศิษย์ได้รู้ตัวศิษย์ได้รู้เพื่ออะไรกูไม่รู้ไม่ต้องจำเลยที่มาเลยอยู่ได้ไหมเราจะกูมาเอาโจมีมาโชว์เสวยตามมาใช่ไหมเนาะเราจะอุ้งโซ่ตัวเดียวนี้มีการศึกษาเนาะ
ก็ไม่ได้มีดาวดุนอกุคายเวโตมามิมีดาวดุโกตุรานะมะมูซะกุตุรานะกุนายเนี่ยมะตะตานเนี่ยมีดาวดุนอกุไม่ได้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 มะตะตานเนี่ยมีดาวดุนอก
อุเซวิเนี่ยญีปุเนี่ยเนาะอุเซวิเนี่ยญีปุมาวะครับปะสุเนี่ยปะตะไอ้เปียวนี่ล่ะเราอยากได้ดูเราแจกหมดแล้วอัดไปก่อนเนาะเราเนี่ยมามีตาจริงๆแจกไปเนี่ยใส่เนี่ยเป็นปุญญีเบยล่ะเนาะเปียวไปได้กายมาสิปะสุทุกอย่างหมดตัวก่อนอะคักแค่ญูโซเนาะอุเจี๊ยงๆกงคังนี่ลงมาอย่างนี้เนี่ยอย่าลุเลยเลยเสียเปลี่ยนเสียไปแล้วเนาะกูอ่ะเนาะป่ะล่ะเนาะใครดูว่าใส่ลงไปล่ะปุญญีเบยมามาไม่ใช่นี่ว่าปุญญีอ่ะ ไปเสียเหรอพี่กูไม่ใช่เอาเงินเก็บไปได้สุดเราจะต้องรู้ที่สักอีกครั้งสุดต้องรู้ที่สักอ่ะเราคุยเจอเรื่องนี้เป็นยังไงกูจะรู้ตัวเนี่ยเราจะกูสักกูทุ่นอะไรมาอยู่มาวะกูทุ่นอะไรมาอยู่มาวะเราจะเรียนรู้เนี่ยเราจะอยู่อ่ะต้องคิดอะไรไปได้สุดที่ยังไงสุดที่สุด Kumiozame mawawa midazu Diyoha Diyobin Kumentwe makai Kayamento midazu Nama Thai na nga Uze nyo dodwe ji Mampo ne dore pisi baga Bina mige laisa ni bade kumya เดี๋ยวว่าเดี๋ยวว่าเดี๋ยวน้องโมเดี๋ยวมีมีเงินมีเงินทางเราอยากไปดูคุณไม่ต้องไปเท่าไหร่เอาเท่าไหร่เอ้ยก็ไปอย่างนี้กุศลไปมาเทเทมีดาวมาดูดวงมีทองดูดวงอะไรกันนะ ก็เช่นเดียวกันมุมมือเลยมีดาวซึ่งคุณยิ่งทำมีผิวมีดาวซึ่งเป็นจอมลุ่ยซึ่งก็อาจจะนั่งมาเลยมามีดาวซึ่งยิ่งใกล้ซึ่งตัวเต็มเต็มมีดาวซึ่งลุ่ยลงไป คุณโบเล่คุณยาดามีดูระดูนั่นเราลงไปก็จะนายุไม่ให้การดีดาซึ่งคุณโมจิตลำยูที่ดีดาซึ่งอาเซมาตัวอยู่มาเนาะตัวตั้งนี้ดูมีจะเพื่ออาหารด้านนั้นดูดันซึ่ง มาคุยดีลูรองเวงอาญาในชาติเสด็จไปบ้างนะโอเคเนี่ยมีดาวซึ่งโอเคเนี่ยไปมีดาวซึ่งอู้เหี้ยเราดีดีซึ่งโคตรอ่ะบัดดีดามีดาวซึ่งอันนั้นก็เล่นในจอร์ดาวเวอร์ไพร์ดาเต้ อุกโกนัยอุกโกนัยทุกที่เวมิดาซุก็ท้อท้อเวเปียซะก็ตั้งท้อมามามาเชื่อมิดาซุแต่ถ้าพอว่าไปที่เซมิดาซุคนยังดำมีอยู่ดังนั้นก็ยังก็ได้เอ็มชูเอเลมิดาซุ อาลมยาจะนอนคุยกันยังไงเด็กตัวพี่มาจังเลยพี่เจ้ามาอีกเนี่ยเดี๋ยวให้ยิ้มเสียงมายิ้มเสียงพอเนี่ยตายง่ายอยู่ที่นี่เราพัฒนาเรามาเดี๋ยวยิ้มเสียงใช่ไหมไปจ้าพี่ไปจ้าพี่มาเลยที่บ้านเลยเนี่ย
จะเอาของพวกมาทำอะไรกูทำไมมาได้อยู่ตัวอยู่จากผมเนาะที่จะเอาของพวกช่วยสักกะดูแลยี่สิบเจ็ดปีไปเนี่ยกูช่วยเนี่ยจะเอาไม่ไม่ไม่มาพูดอะไรอยู่กูรู้มือเลยใช่ใช่ใช่หน้าบ้างเนาะเกะกะละเบียบกะละยาเนี่ยเพื่อจะป้องกันอะไรตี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 
ဒီနေ့ညဓမ္မပူဇာဓမ္မတပင်ပွဲမှာဇနီးညရရှိတဲ့အမှုငွေ အလုံးပေါင်း230ဆယ်ရောပြားနဲ့ကိုရီလေးပြန်ကိုအခုလက်ရှိစက္ကတ်လူသားမှာဖြစ်ပါတယ်။နှစ်သိန်း Amen.
ကိုင်းနေပြည့်ရဲ့စနေပြည့်ရပါမယ်။ဟုတ်ကဲ့။ကိုင်းနေရတဲ့မှာအမမများဘာသာပြည့်ဒီကကတော့ပြည့်ကြပါ။ချေလို့ချင်ပါတယ်ဗျာ။ဆက်တက်ကလည်း။ဆက်လက်ပြီးတော့အထူးရှင်ထိုးချင်ပါတယ်ကိုင်းနေတဲ့ဆရာတို့ဗျာ။ဆက်လက်နဲ့ခံပြီးပါဦးဘုရားကြီးဆက်ကလူတွေကို ကျွန်တော်တို့အစီအစဉ်အဖြစ်ကိုဆရာတော်ဖားတဲ့ဆက်ကလူသားပါဖြစ်ပါတယ်။ဒီမှာဈေးမှာထော။ကျွန်တော်တို့ဈေးမရင်လည်းလုပ်လို့ရှိရှိ။ဘယ်စမှာတော့ဟုတ်ကဲ့ဒီမှာတူရှင်နော်ဆရာတော်ဖားအလုပ်ကိုကြောက်တယ်အခုတနပ်ပေါ့နော်။ကိုင်းနေဘယ်စမှာချိုး။ကိုင်းနေ။ Okay, dah ada sejenis pelajar di sini. Kalau nak channel tu dia, wah, jangan lupa sejenis pelajar cina lor kerja ramah. Jauh pelajar mai kopi bangai. Kau pelajar mai sah deh. Cakap lor sejenis, cakap lor di sini tu nak apa? Bukan ada dia. ကျွန်တော်တို့အလုပ်ရှင်စီးရဲ့ရှိပါတယ်ကိုယ်တိုင်ကိုယ်စားကမဲ့အစားလို့ကျွန်တော်တို့ကိုယ်ဒါပေမဲ့ဒီပြန်ပြောပါမယ်အဲ့ဒီမှာတော့အလုပ်ရှင်ကျွန်တော်ဒူတိုလေးစိတ်ရောတစ်ထောင်း600စီအမ်စီဂျူဒီဝါနီတာဇိုမှာ9600ပဲဆယ်နော်ကေအက်စီပြောရောက်တော့900တရာနောက်အက်တီဂျီတီလည်းစိတ်ရောရှစ်ထောင်း900နဲ့တက်ဆင်နော်ကျွန်တော်တို့အားလုံးလူသားနာတွေမှာဒီအလုပ်ရှင်တွေကျွန်တော်တို့ STGT ได้ไอ้เสียงว่าเนาะชิดท่องเปียชิดท่องเปียได้เสร็จปั๊บกูสักกะลุดาน่ะขึ้นไปแล้วแล้วถ้าคุณนี่ให้มาสมาชูแล้วถ้าตะน็อกโฮเทลนี่ตาซุอารมณ์จรเอาอะไรกูพลาดมาสุบิโดจะแกกะดูขึ้นไปแล้วเนาะแกแล้วถ้าพยายามไม่ได้ก็จะมาแล้วพยายามไม่ซัดติดไหนไปแล้วมั้ยนัมเบอร์นี้ไก่นะมั้ยกูเนี่ยเบ้แฟไปนี่เสียรอมเปียหน้าพี่มั้ยบดูซ่าอูยงป่าวเลยงาสินเลยครับเนี่ย Alam bimai besar pe, jangan lagi dipuang di kaca cime. Bimai cima tu ya. Okay, David ya, lelong napa? Tonya go, lele pihara. Tonya go lele kapu si. No, senyap. Lele ni, yo di napa nasi senyap David? Pi, betul bukan nak tahu ni, no? Nama yang besar ni mana? Pau dia tu, no? Tonya go lele kapu si. Main napa kapu si, no? Betul bukan dah dah yang tahu iba. No, tak? Betul main senyap dalam main. Alam nasi mula. Bimai ni, aku kah bimai, aku kah sabi mula. Bimai ni, biasa bimai. Napa lele cai main? Napa lele cai main? Napa lama main? Tonya cai si ni, le tonya ni tu barai, tonya le tonya ni. Tonya le tonya ni kapu si. แล้วพอว่าจะสิล่ะบ้างตัวอย่างกูเลยๆบ้างล่ะลุงเวพลาพลาไปเอาพลาตัวอย่างกูเลยๆสิล่ะเอลุงกูพลาตัวอย่างกูเลยๆมาล่ะตัวอย่างกูเลยๆเป็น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 ตัวอย่างกูเลยๆ
ดิชิคงาที่มาเลยคุณนี่ได้มีอะไรดูสิเอ้ยนะครับดิชิคงาดิชิคงาแล้วถ้าการู้สิ่งเดียวทบทวนอะไร เลยเลยยิ้มเลยตัวยาปอลเลยปอลเลยไปแล้วไอ้เราจะการุษย์เสร็จเราไปอ่านอะไรไปเลยโอ้ปัตตานีเอาเส้นสั้นๆนี่สาวไม่ดีอาบุญมาท้องไงอ่ะเป็นมาเรื่องท้องไงอ่ะท้องไงอ่ะนะบะการุษย์ท้องไงอ่ะเราจะแค่วิกันอะไรไม่รู้ เฮ้ยเชื่อมันเนาะเฮ้ยเชื่อมันเนาะเมย์เมย์จริงอ่ะอ้าวมันเนาะมันได้ยังบุรุษยาวคุณเล่นแล้วเช่าไปไหมเนี่ยเนี่ยอะไรเนี่ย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 เ
你先把这封给人家吧，喏。没心里的，晓得不咯？偷偷的，偷偷的。爹爹，爹爹。这些空啊，要不拿这些空啊来办事。这些供应我，你叫婆婆做。给老太买的呗。 他不，人家那边来，没那里有人生气，没。顾客，顾客，你们。现在叫人家谁？叫人家，现在叫人家谁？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 现
kadusi. Nanti tonya si ngaku tibare, tonya si ngaku. Nanti kadusi tonya si me, ha tonya si ngasu me, tonya si tiko tibare, tonya si tiko kadusi tiba me, nato ya babi. Mereka mau bawa jauh lagi, no? Tiada macam ada lah, mesti. Macam ada. ที่มาเนี่ยตรงเนี้ยชาวตรงกลุ่มเนี่ยมาเนี่ยเอาเถอะกระดูกเชียงไม่จำเป็นสัตว์เลี้ยงพวกนี้เราไม่เชื่อหรอกโอเคว่าจะนอนร้านนี้แล้วเราลุกไปมาเนาะว่าคนเลี้ยงจะชอบมาลุกโคลงเชียงนี้มาเนาะจะนอนร้านกาแฟเลยสามารถมีรถกว่าเนี่ยก็พิมพ์มาแล้วก็เลยอะไรเนี่ย